따뜻하다. 이 뚫으면 추수감사절이라서 저희 넷째랑 막내가 이제 왔고 나머지들도 내일 오기 시작을 할 텐데, 이렇게 모닥불 피워놓고 마시멜로도 구워 먹고 열심히 이야기도 나누고 하다가 지금 잠잔다고 들어갔고, 저는 밖에 아직도 나와서 예쁘게 남편이 열심히 조명도 깔아줬는데 뒷뜰에다가요. 참 예쁘지? 잘 해놨다. 이것 좀 구경도 하고 밤 공기도 좀 마시고, 조금 있다가 더 모닥불 따뜻한 거 지피고, 너무 따뜻하다. 좋다.